హలో ఎవ్రీవన్, వెల్కమ్ టు సాయి శ్రీనివాస్ అపరల్స్. ఈ వీడియోలో నేను బ్యూటిఫుల్ సిల్వర్ టాప్స్ అయితే నేను చూపించేస్తున్నానండి. నేను జస్ట్ ఐడియా కోసం కొన్ని మోడల్స్ మాత్రమే చూపిస్తున్నాను. మన దగ్గర కలెక్షన్ చాలానే ఉన్నాయి. వీటిల్లో ఎంత బాగున్నాయంటే స్టర్ట్స్ ఒకదాన్ని మించిన మరొకటి ఉన్నాయన్నమాట. అండ్ పెద్దవాళ్ళకి నచ్చినట్లు ట్రెడిషనల్గా అండ్ సింపుల్గా అండ్ ఆఫీస్ పర్పస్, డైలీ వేర్ పర్పస్ చాలా బాగున్నాయి. అండ్ స్టోన్ వర్క్ అండ్ ఫినిషింగ్ వర్క్ వచ్చేసి ప్రీమియం క్వాలిటీ అండ్ హై క్వాలిటీ మెయింటైన్ అండి. మొత్తం సిల్వర్ ఐటమే విత్ గోల్డ్ ఫినిషింగ్ వస్తుంది. బ్యాక్ వచ్చి స్క్రూ బ్యాక్ వస్తుంది అండ్ కుందంతో వస్తుంది. సీజెడ్ స్టోన్స్తో కూడా మన అవైలబుల్గా ఉన్నాయి. సో మీకు నచ్చింది స్క్రీన్ షాట్ తీసుకొని మాకైతే వాట్సాప్ చేసేయండి. అండ్ మీ దగ్గర ఉన్న హారాలకి, పర్ల్స్, మాలాస్కి కూడా మన పేరప్ చేసుకోవచ్చు మన దగ్గర ఉన్న స్టార్ట్స్తో. సో మన దగ్గర సిల్వర్ ఐటమ్స్లో నెక్లెస్లు, లాంగ్ హారాలు అండ్ లాంగ్ చైన్స్, షార్ట్ చైన్స్ అవైలబుల్గా ఉన్నాయి. నల్ల పుస్సులు, ఫింగర్ రింగ్స్ కూడా. సో మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని ఫాలో అవ్వండి. థ్యాంక్ యూ.